তিন জিনিসর জিম্মা যাইন লইলাইবাও। 1 নম্বর, আমার উম্মতর যে বেটা, যে বেটি হিংসাত থাকিয়াও জবানরে হেফাজত করিলাইবা। 1 নম্বরে দিলো হিংসা রাখতা নাও, জবান দি আপনার আজিল ফাজিল মাতিতা নাও। 2 নম্বরে চকুর হেফাজত করিলাইবাও। আর 3 নম্বরে লজ্জাস্থানর হেফাজত আমার উম্মতর যে বেটা, যে বেটি করিলাইবো, আমি মোহাম্মদ ই উম্মতর জন্নতর জিম্মাদার। জোরে কও সুবহানাল্লাহ। মাত বুঝা গেছে নি সাব অকল? 1 নম্বর জবানর হেফাজত, আর দিলর মধ্যে কিতা করতাম? হিংসা রাখতাম নায়। হিংসায় মানষর নেক আমলরে অলা ধ্বংস করে, যেলা আগুনে লাকড়ি জ্বালাইয়া ছালি বানাইলায়, অলা হিংসায় মানষর নেক আমলরে ধ্বংস করিলায়। কও নাউজুবিল্লাহ। ভাই অকল আর বুজুর্গ অকল, 1 নম্বরে জবানর হেফাজত, আর 2 নম্বরে আপনার চকুর হেফাজত, আর 3 নম্বরে আপনার লজ্জাস্থানর হেফাজত। মা বইন অকল ইয়াদ রাখিও, পর্দানশীন মা বইন অকল, এর লাগি আপনার শরীয়তর মধ্যে আছে মা বইন অকল, শরীলর যত সুন্দর কাপড় আছে মা বইন অকল, সুন্দর কাপড় পিন্দিয়া একমাত্র আপনার স্বামীরে সুন্দর দেখাইতায়। গলার মধ্যে অলংকার মা বইন অকল, একমাত্র স্বামীর সামনে দিতায়। আমার পর্দানশীন মা বইন অকল, সেন্টআলা তেল একমাত্র আপনার স্বামীর সামনে মাখিতায়। মা বইন অকল, ফাতিমায় 14 তালির কাপড় পিন্দিছইন মা বইন অকল, একটা দিন ফাতিমার শরীল কুনু বেগনা বেটায় দেখছে না। কও সুবহানাল্লাহ। আমার পর্দানশীন মা বইন অকল, ফাতিমায় 14 তালির কাপড় পিন্দিছইন, একটা দিন স্বামীর মন তুলিয়া কুনু কথা কইছইন না। মা বইন অকল, অউ ফাতিমারে আল্লায় সালাম দিছইন, জিব্রাইলরে কইলা, "জিব্রাইল, জলদি করি যাও, মোহাম্মদরে গিয়া জানাও, 1 নম্বর আমি আল্লায় ফাতিমারে সালাম দিলাম, আর 2 নম্বরে তান উম্মতর যত বেটিন গিয়া কিয়ামতর দিন বেহেস্তো হামাইবা, ইতা সারা বেহেস্তি বেটিন্তর সর্দার আমি আল্লায় ফাতিমারে বানাইমু।" জোরে কও সুবহানাল্লাহ। ফাতিমা 14 তালির কাপড় পিন্দিছইন, কুনু বেগানা বেটাইন্তে দেখছইন না। আর আমরার ইতা বেটিন্তে সাইকেলআলা আওয়ার বাদে বেরিয়া লইয়া কাপড় লইন। কি জানো আপনারার বাদে কইতাম পারিয়ার না, মাতো না। সাইকেলআলা আওয়ার বাদে বেটিন বারইন না নি কাপড় লওয়া, লগে মুলবির বউ পর্যন্ত। বড় ভাবিয়ে লইতরা শাড়ি, আর মুলই সাবর বউয়ে ঘর থাকি উগাউগি করতরা। অউ বড় ভাবিয়ে কইলা, "এরে মাইজলা ভাবি হুনো, মুলই সাব মসজিদো, তাইন কুনু দেখতরা নি? ছায়া এগু লইবার অইলে তুমিও লইলাও।" অউ হুরু ভাবিয়ে কইলা, "বাবারে, জালে পারমিশন দিয়া আছইন, আমি আর ফেলইন না, বার চাইয়া লাভ নাই।" অলা বেটিন্তে লইন নি না লইন না? এর লাগি ইয়াদ রাখিও মা বইন অকল, 14 তালির কাপড় ফাতিমায় পিন্দিছইন, কিন্তু ফাতিমার শরীল কুনু মানষে দেখছে না, ফাতিমারে কুনু বেগনা বেটাইন্তে দেখছইন না। আমার পর্দানশীন মা বইন অকল, যে সময় ফাতিমা নবীজির ধারেদি যাইতা, অউ সময় নবীজিয়ে কইতা, "ফাতিমা, যে সময় তুমি আমার ধারেদি আটিয়া যাও, অউ সময় খালি ফাতিমা আমি বুঝ পাই, আমার নাকো আইয়া খালি জন্নতর খুশবু লাগে।" জোরে কও সুবহানাল্লাহ। এর লাগি শরীয়তো আইছে ভাই অকল, আপনার যেই রাইত শাদি দিয়া আপনার স্ত্রী আপনার স্বামীর ঘরো দিলাইলাও, অউ আপনার পয়লা রাইত কইতায়, "আমি কত বেটিন দেখলাম, দেখি আমার সুন্দর লাগছে না, মায়া লাগছে না, তুমারে দেখিয়া সুন্দর লাগছে, আমি তুমারে শাদি করছি, এখন তুমার লগে 1 নম্বর শর্ত অইলো, আপনে নমাজর সময় নমাজ খান্তা পড়া লাগবো, আপনে পর্দা করা লাগবো, আমার মাই বাজির খেজমত করা লাগবো, আমার মাইর সম্মান করা লাগবো, আমার বাজানর সম্মান করা লাগবো, ইনো উল্টা পাল্টা করলে অইতো নায়।" আর কিতাবআলায় কইতরা, "الناس على دين ملوكهم।" হে, যেলা রাজা অইবা, অলা প্রজা অইবা, বুঝছইন না নি? এর লাগি তো দাদায় নাতিরে কইছলা, "এই নাতি হুন," বিলে, "কিতা দাদাজি?" বিলে, "বেটিন হাদাইন নোয়া বছর, হইলার বছর।" বিলে, "কিলা দাদাজি, কিলাইয়া না মুড়কাইয়া?" বিলে, "না রে, কিলানিও লাগে না, আর মুড়কানিও লাগে না।" এর লাগি আমার ফাতারই গাঁওর যেরা যুবক অকল নয়া ইলেকশনো বাছতায়, ভবানীপুরীর মাতখান্তা যেন ফালাইয়া রাখিও, মেঘে বাদলিয়া কামো লাগবো। ও নাতিয়ে কইছলো, "দাদাজি, বেটিন কিলা হাদাইন?" বিলে বেটিন্তরে মারিয়া আপনার ঠিক করা যায় না, ইতা অইলা গি কমন রোগী। বেটিন্তর মগজ কম, দুই বেটির মগজে এক বেটার মগজ। কও সুবহানাল্লাহ। ফাতারিগার ভাইয়াইন, আল্লার গেছে শুকরিয়া আদায় করিও। অউ যেন বেটিন্তর যত জ্বালার আউকি জারিয়া আমরা লইয়া খাইয়ার, যারার শাদি অইছে। যুদি বেটিন্তর লগে ইলা আমরা বেটাইন্তে আউকি করতাম আর তারা আমরারে শাদি করি নিতা, তো গুয়া গাছো বান্ধিয়া খাফরাঙ্গি মরিচ লাগাইলা অনে। বেটিন্তর মগজ কম, দুই বেটির মগজে এক বেটার মগজ, আর বেটিন্তর পাওয়ারে আর রাইয়তর পাওয়ারে সমান। কও সুবহানাল্লাহ। ভাই অকল, বুজুর্গ অকল, ও দাদায় কইছলা আপনার নাতিরে, বেটিন মারিয়া ঠিক করা যায় না, ইতারে হাদাইলে ইতায় পয়লার বছর মাতে না কইনায় দতে, আর গয়না ফিন্দে না কইনায় বিনা নতে। মুখ দুষে মার গলে, আর গাঞ্চা বাইয়া ফেন পড়ে। মাত বুঝা যার নি সাব অকল? বেটিন হজাগ আছন না হারছন ঘুমাইয়া? মাশাআল্লাহ, বহুত বহুত শুকরিয়া। কারগুজারি পাইলাম, যাই হোক, ফাতারি গাঁওর মাই অকল হজাগ আছন, ধন্যবাদ দিয়া যাইয়ার। ইতা বেটিন্তর ঘর থাকি ফাতিমার আশিক অকল জনম লইবা, কও সুবহানাল্লাহ। মাত বুঝা গেছে নি সাব অকল? ও দাদায় কইছলা বেটিন্তরে হাদাইতায় পয়লার বছর। বিলে, কিলা দাদাজি? বিলে, যে সময় ভাত খাবাত হামাইবায়, অউ সময় কিছু গরম অইও, বেটিয়ে দেখিয়া ডরাইবো, বুঝছইন না নি? বেটিয়ে দেখিয়া ডরাইবো, ভাত খাবাত হামাত যখন, যে সময় ভাত খাবাত বইবায়, অউ সময় কিছু মাতিতে গরম অইয়া মাতিও, তালখান লইতে সময় থুড়া, গল্লাসগু লইতে সময় টান মারি লইও, আর থইতে সময় টেকা মারি থইও। বেটিয়ে কইবো, "না রে বেটা, এগু গরম আছে।" মাত বুঝা যার নি? এরে অলা তো কয়দিন বেটায় করছে, আর আরেকদিন ভাত খাবাত বইছে রে ভাই, খালি এক কামড় ভাত খাইছে কি না, তাল থাকি নিছে গি উলায় মাছর টুমা। ফাতারি গাঁওর, হ্যাঁ, বন্দর লাখান তিন বন খালি উলারে উত্তরর বন্দেদি বন কুনাকুনি খেদাইলো। তাল ইট্টা মারি ফালাইয়া কইলো, "ও দে তোর তাল, ভাত আর খাইয়ার না।" বেটিয়ে কইলি, "মাই দো মাই, অত গরম বেটা রে বাবা, আমার মা বাপে পাইছইন না আমারে, অউ বেটার লগে বিয়া দিছইন। মাছ এক টুমা খাইছে, খাইলাইছে উলা, কিতা অইলো? আরো তো আছলো, আমি দিলাইলাম অনে।" মাই দো মাই, এক টুমা মাছর লাগি হারছইন উলারে তিন বন খেদাইয়া। বাবা, উলায় তো দৌড়িয়া তার জান বাঁচাইলাইছে। আর মাঝে মধ্যে হরায় বাসনা লাগে না নি, মাতো না? বেটিয়ে কইলি, "বাবা, মাঝে মধ্যে যুদি আপনার কুনু মাতো যুদি আমি মুখ করিলাই, আর ইলা যুদি আমারে খেদানি শুরু করইন বাবা, উলায় তো দৌড়িয়া তার জান বাঁচাইলাইছে রে, আমি ইলা উলার লাখাইন দৌড়াইতামও পারতাম না, আর ধরিয়া আমারে হইরো ফেরা ফেরিবা।" বেটি ডরাই গেছে না নি সাব অকল? এর লাগি শরীয়তো আইছে আপনার বেটিন্তরে মারতায় নায়, মাঝে মাঝে আপনার ধমক দেখাইতায়। এর লাগি তো নবীজি কইছইন, আয়েশা, একটা কথা আয়েশা ইয়াদ রাখিও, যুদি বেটিন্তে নমাজ পড়তে পড়তে আয়েশা কপাল একবারে কালা বানাইলাইন, আর রোজা ধরতে ধরতে কলিঞ্জা জ্বালাইলাইন, আর হজ করতে করতে যুদি আমার উম্মতর বেটিন মিসকিন অইযাইন, আর কুনু কর্ম দি স্বামীর মন বেজার করিলাইন, আয়েশা খেয়াল করি হুনো, এইসব বেটিন্তে বেহেস্ত পাইতা না, পাইতা না, বেহেস্তর গন্ধ পাইতা না, কও নাউজুবিল্লাহ। আয়েশা কইলা, "ও স্বামী, খালি আমরা বেটিন দুজখি অইতাম নি?" নবীজি কইলা, "আয়েশা হুনো, আমার উম্মতর যে বেটায় তার স্ত্রীরে মায়া করে না, স্ত্রীর উপরে জুলুমি করে, স্ত্রীরে সম্মান করে না, ইগুও জালিম। নমাজ পড়তে পড়তে কপাল কালা বানাইলাও, রোজা ধরতে ধরতে কলিঞ্জা জ্বালাইলাও, হজ করতে করতে মিসকিন বনে যাও, ইগুর নমাজ রোজা ইবাদত কিচ্ছু আল্লায় গছইন না, নাউজুবিল্লাহ।" এর লাগি যার যার স্ত্রী অকলরে মায়া করবায় নি, ইনশাআল্লাহ কও না, ইনশাআল্লাহ কও। হায় রে, পালং না আনলে কত কিলা আর কিলি। সাইকেল চড়া জানে না, তার বিয়াত বিলে বাইক লাগে। আমার ভাষাও, সাইকেল চড়া জানে না, তার বিয়াত বিলে বাইক লাগে। আমার ভাই অকল, অতা রেবাজ, অতা রসুম সমাজো চলের না নি, মাতো না? কিতাবআলায় কথা, কামা তাদিনু তুদানা, আগর জুল হাসনা, খরর জুল হুসনা। আইজ তুমি আরেক বেটার ফুড়ি আনতে বাইক খুজারায়, কাইল আল্লায় তুমারে ফুড়ি বিয়া দিবা, আরেক জাগাত যখন বিয়া লাগবো, হউ বেটায় অলা বাইক খুজাইবো। মাত বুঝা গেছে নি সাব অকল? জিকির করউক্কা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মা বইন অকল, আমার হজরত আইছইন, আমি মাতরে শেষ করিলইয়ার। নবীজি কইছইন, "আয়েশা, যুদি কুনু বেটি আপনার দিনো দরবার করইন, আর কুনু কর্ম দি আপনার স্বামীর মন খান্তা বেজার রাখি আল্লাহ, এই বেটি আপনার রাইত ঘুমাই যায়, আমার উম্মতর কুনু বেটি আয়েশা দিনো আপনার স্বামীর লগে আপনার দরবার করছে, আর রাইত আপনার স্বামীর লগে মাতছে, নানা মাতি আপনার অতি রইছে, স্বামীর মন বেজার রাখিয়া, এই বেটির উপরে আয়েশা সাত আসমানর বদদুয়া, সাত জমিনর বদদুয়া।" কও নাউজুবিল্লাহ। হো ভাই, আল্লার মায়ার বন্দে, সাত আসমানে কান্দিল, সাত জমিনে কান্দিল ভাই। যেই দিন ইউসুফ আলাইহিস সালামরে, হো ভাই, ভাইয়াইন্তে কুয়াত নিয়া ফালাইছইন, সাত আসমান সাত জমিনে কান্দিছে, জোরে কও সুবহানাল্লাহ। জুলাইখায় বলে, "এ সব কি হইল? সোনার পাওয়ে লোয়ার বেড়ি কে দিল? কুয়ায় পড়ে কান্দে সবে হায় রে হায়, মরণ কালে দেখলাম না রে বাপ মায়। এত কষ্ট দিলেন আল্লাহ যাহাকে, মিশরের বাদশা বানাইলেন তাহাকে।" জোরে কও সুবহানাল্লাহ। ভাইয়াইন্তে যে সময় ইউসুফ আলাইহিস সালামরে কুয়াত নিয়া ফালাইছইন ভাই, সাত আসমান সাত জমিনে কান্দেছে, জোরে কও সুবহানাল্লাহ। 2 নম্বর অউ দিন ভাই, আল্লার মায়ার বন্দে জমিনে কান্দে, আসমানে কান্দে। সোনার ময়না অকল, সোনার চান্দ অকল, যেই দিন ইব্রাহিম আলাইহিস সালামরে আগুনর মধ্যে ফালানি অইছে, আমার বুজুর্গ অকল আর ভাই অকল, নমরুদে আগুনর কুণ্ড করিয়া যেই দিন ইব্রাহিম আলাইহিস সালামরে আগুনর মধ্যে ফালানি অইলো, অউ দিনও আপনার সাত আসমান সাত জমিনে কান্দিছে, জোরে কও সুবহানাল্লাহ। 3 নম্বরে সোনার ময়না অকল, যেদিন ইব্রাহিম আলাইহিস সালামে, ও ভাই, ইসমাইল লইয়া আপনার কোরবানিত রওয়ানা অইছইন, অউ দিনও আপনার সাত আসমান, ও ভাই, সাত জমিনে কান্দিছে, জোরে কও সুবহানাল্লাহ। আল্লার মায়ার বন্দে জমিনেও কান্দে, আসমানেও কান্দে।